specimen min ka? Specimen zero. Ghost mode. กันเลยต่อรูมจังเลยฝังกว่าแล้วก็รูมบิดตามอันเสียงตามดูตัวก็อยู่ไอ้ปัญญากันตัวก็ตายสกุลตัวก็ตายเอามาในช่วงจุดนั้นเนี่ยจนรูมเลยก็ไอ้เราเช็คตาจุดนั้นเช็คก็ลุกช็อตเหรอกันเท่าหรอกอันเดียร์กันลุกอะไรกันเกิดเลยต่อก็CCTVอะกันนี่แล้วก็ลุกช็อตเหรอ ก็กำลังงามเลยจ้ะคนลุกช็อกสุดก็ดีสนามกำลังสงครามเนาะสลิมโอ้กันช็อกฟิวเฮียมนุ่งหอกเตะอีกตั้งหลายจังก็มั่วเปล่าอีมันตัวอีจิ๊กเจ้ากันตัวเองเลยไม่เจ็บไปแล้วเอาเขียนไว้หรอกเอาเขียนไว้ก็คือว่าตัวเองรู้สึกก็มั่วโอ้ก็จริงแหละให้มีสเปรดเท่าตัวมาเสียจิ๊กเกย์ฟังกันเนาะ จิราเกมผมจริงเนี่ยเพื่อนบ้านจิราตีไปยูทูบจะเล่นเมนูจิราเทคโหมดอันเดอร์จิราเกมผมจริงเนี่ยขอตะกี้ในรถสับสไครป์ไปด้วยเนี่ยเคยบอกใช่ดังยิ่งอีกขิงอีกขิงอินเดียค่ะเคยบอกเอ๊ะจอยก็จองให้กันติดไปไว้เด็กทั้งเนี่ยสไลก็ปุ๊บเคยบอกก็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 
Mở. Screen có cần phải dụng. Về screen. Thả hắn lời không? Vậy. Có hình mình CCTV cầm đọc hả? Thế anh chị sẽ là hít bẫy đi à? Ấy, lên là phụ. Why? Cái này đi đâu? Ở thằng chú mơ. Lên là phụ cất tí, thằng chú mơ chụp gần khơ, cất tí luôn xem. Khai rắp hơi hiểu phân lộm lộp vậy? Rắp hơi hiểu. Ôi, nó phiêng lộp lộp vậy? Dạ. Chú tiêu anh phiêng, anh phiêng ăn stop. Mình sẽ chạm lọc mấy đồ có đấu tiền thiên lệ là. Honey. Bồ. Để hai lồng cây lên bì. Hả. Hả đi xíu lồng cây lên bì không. Ê. Bác thật với chân chứ bà. Khi đánh bồn xếp bác rồi. I'm going to go to the house. Khi khách đi tới số, anh mua anh gặp chặt, càng gặp tiếng, hai thi rồi, có sửa bộ dấu, bắt đi ông chân mình sửa rồi, có ra tay chưa ta, không cần biết rồi, à hay, sửa chân đi những cái chưa. Cầm tổ sửa ra khá. Khuy. Ê, cái lòng bê. Ê, ngay là. Khuy. Khuy. Lòng bê. Mua. Bát cái này. Peep up. Ê, bố chân mình sửa ra.
Shotgun cut chakal mun le achak shotgun chu chakal lom le tra pistol cut phir ni la mo ani ro o pistol le ka me sila ba chak phir eh inte shotgun chaklo wa shotgun cut chu an thi hal le chu po he ay wa ay wa mi ni phule sal tu a ro kal phai ni o ka bula ma ai thir ka ka mun ni la an tan an pan ha ke ba mo ka lau ke ngam lo I don't know. Làm vui lắm lẽ cái gió mình chắc thì nó mọt luôn còn chung tâm hơi ẩm mọt cái sang cái chỗ cái gì cái sang cái gì cắn lên tủ sáng battery cái là mẹ con ô hết tay sơn tan cái bộ cái bộ sơn cái cái túi này sơn gần hơi ẩm hay tiếng anh gom anh la tại hiên tiếng lại hiên hay tiếng lại hiên tiếng lại gom hai bố là bố để hai ba chú một khuya hai cái tạ hai shot gun chuẩn bị hết đấy cái là kiếm rồi bố có rồi không là anh sẽ lấy mũ có đúng chưa lấy mũ của anh nó có lóc đã có đúng chân chất đấy gì cái cẩn thận chứ vừa mới phần mặc kiện đấy phải không? Khỏe mồ? Tao rút kim gì rồi? Cái cổ. Cái lỗ xuống chim em. Cổ bắt đầu gì nào rồi? Bắt đầu đi phun lên tụ. Cái này sao? Hey phun, phun rồi nó bị bắt đầu đi. Hey hey, anh lộc. Cái gì ông đây chuyện? Nó có. Có bắt đầu đi rồi, có bắt đầu đi rồi. Chết chuyện. Kro, koi. Kau betul di level tu je. Koi lo kro. Kro. Betul di hujung tu lo. Hey, cabi ke lang? Oh. Oh. Acan cuma cabi kau mo. Oh, hujung tu sih lo pelang. Kau. Kau kau seta. Betul di musang belok tapi di sini. Ni om. Betul di belok musang. Eh, hey, hey, tengah. Koi. Ini lo. Kau musang kau lo. Eh, hết tao đi rồi. Có cần nước thì nhìn lại thổ. Bó. Con dễ rộ. Mình mới em. Sang khát ổng. Khát sang khát ổng nó chủ trẻ để khát rộ. Có rộ. Khát sang khát ổng duy mà. Cho thầy hết tầy. Bà tầy đi bó. Cái xì lại bày phát rộ. Ê, bà tầy đi cầm lúc. Tầy đi bà tầy. Xì lại bày phát rộ. Bè rộ xì lại. Bày đám bóng xì hình đi. Chân, sân con thì lá. Hết tầy mù ổng. Khuy. Hê. Là miệng rồi, lạc phải rồi. Amu om em. Oh, baru kini. Oh, shutter sales. Itu keseri kan itu. Kimput kan. Kak, nanti kak bed pala. Kak berenggut mana? Kro, hey, imo nak ngel dek. Kira pakai kesian je. Kini om dek. Hey, imo. Nak cuan shotgun mu zong lah. Kita cuan ini lo, ini kah, ini lo. I hemi kasih lagi mu jek sunda angkut kamu tak kalau silam. Ini sih silam. Cuba. Tidak kan buta kin. Cuba ita. Isteri bukan buta kin. Pistol om nak. Kita akan kagak tu ni. Nak apa? Om nak siapa? Cak siapa nak kau pun. Pistol om nak kamu. Oh. Pistol om nak. Kenapa? Kau kira siapa? Om suge kya kya tu ro ro kanga
ก็เร่งเลยแล้วก็เก็บบัวนะข้างกำลังอันเตะคือที่อมมันเก็บมันนี่เราเก็บมันนี่เราก้มก้มเออก้มมันแล้วก็พิสตอลนักนักกระโดดเลยพิสตอลมุกก็หนีไปไม่ทันแล้วก็พิสตอลมุกก็ใช้ที่อุ้งก็หลบมุกมุกกันเองมุกเขาบอกกันจะไปเชื่อกันมันมุกกันเองเอางูใหญ่หนุ่มก็ชุกก็ทะเลตกอ่ะเฮ้ยจับอีเข้ากับหัวจับอีเข้ากะล่ะเฮ้ยให้แต่เห็นแต่เอสเตอร์กี้สเตอร์กี้โอ้สเตอร์กี้ครับต้องขอดค่ะเฮ้ยอมเฮ้ยอมอมนั่นเป็นเสือเฮ้ยอมชินอีกกล้องเชิดดูอีกกล้องเชิดดูเป็นตัวเป็นกล้องขาดเนี่ยจบแล้วยังจะยังกล้องเชิดรอให้กินกล้องเล็กๆติดวันที่5ขี้กอดตัวไอ้เจ๊ดอกที่ไหนตะขี้ที่ไหนตะขี้ขี้กอดตัวไอ้นั่นแหละผมเลือดตัวอ๋อเท่าไหร่ซึ่งตัวขี้กอดตัวไอ้ขี้กอดขี้กอดผมล้วงขับเสือสู้ที่จะได้ดอกขับเสือขับเสือเหรอกระโบทุ่งเสือแล้วสู้คนนี้อ๋อแล้วสุกเสือแล้วอู้จับเนี่ยก็ปุ๊ดตาเฮ้ยอุ้ยฮิอุ้ยยะเฮ้ยจับเนี่ยก็ปุ๊ดก็มีจับบีก็สู้ๆแต่มีออฟฟิศอมน้ำเดียวก็เชมก็ต้องมีกองขาก็คงถือเราก็เชมข้าวเหนียงอ่ะมีจับไปข้าวเหนียงเอ้ยแบตเตอรี่แบตเตอรี่เฮ้ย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 ก็แบตเตอรี่ก็แบตเตอรี่ปกติอ่ะอ่ะโซมะแบตเตอรี่ก็มันก็ลาโอ้ปุ๊ยเปล่าแล้วแบตเตอรี่เฮ้ยชุดกันบุชุดกันบุเราถูกเสียแล้วเราถูกแล้วเราถูกแล้วก็ชุดชุดกันเฮ้ยเฮ้ยตีงูยังชุดกันชุดมีจอมเด็กคนนี้แล้วก็ตีริงไงอู้ฟ้าตีริงแล้วก็ไงเอ็นห้องเอ็นห้องเราตีเช่นนั้นโอ้อันนี้เยสเฮ้ยเฮ้ยต้องมีใครเหรอเฮ้ยโอ้ตีเสร็จแล้วจอนใครงูยังเอ็งมาละสู้อ๋อกีกัดเดี๋ยวไม่เท่าโอ้ให้กีกัดโอ้ไม่คุยคุยคุยกัดใครงูยังโอ้ไม่กันลางอ้อกันลาอ้อกระจุกกระเชนังจุกกระลังคุยเงี้ยที่กัดจุกโอ้ยนี่ก็ตัวคุยเงี้ยคุยเงี้ยผมจับจุกเท่ากับเชิดใส่ตัวแล้วก็ให้กับชิลก่อนให้ให้มีกับก็กับพุทธแล้วก็กระสไลมุกคนจุดรถเว็บใช่โอ้ยโดนเจอเจอโอ้ที่ตาที่ไรกับจักรก็คุยเงี้ยก็แล้วแต่เพจตรวจก็บัตรีที่เสาเนี่ยมั้งอ่ะเสาไม่คุณละเช็คคนเดินบัตรีครับเช็คบัตรีเพื่อเสาไม่เช็คเงินตัวเงินเงินลุ้นเต็มอันนี้แล้วโอ้เลยอันนี้ตาตั้งแต่ที่ yes hey อาซินกาอินติก yes hey อาซินกาอินติกา hey กันกันที่ตัว yes เข้ามาคนลุ้น hey ลุงก็รู้ heyไอ้รอกี้กัดขโมกี้กัดติลกันกับกันไทยเรากี้กัดขโมกันไหนเราจะกับกันไทยเราเมียเรากันกันไทยตา yes ว่าหนึ่งจ้ะเชิดกันเด็กคนไหนเฮ้ยปุ๊ดเรียบปุ๊ดเรียบคนละทุสพุ่ยสักตักสอรี่ลุกตุกปุ๊ดเรียบก็อ๋อเฮ้ยนี่เฮ้ยกี้กับบูกี้เชิดตาเด็กเฮ้ยก็กำลังกำลังหลังเออเละก็เชิดเราก็เชิดปั้นมังตุกคุยอ่ะก็ฉันก็ปกติมั่วให้เราไปกี่ฮีเลยนะเจ๊เฮ้ยน้องก็หายตัวหรอกเอ้ยปกติจ้างตัวก็เป็นพวกเองบัตเตอรี่ปกติกับมั่วแต่ละคนก็จะเป็นพวกเดี๋ยวอ่านให้บริหารกันไงเอ็มกี่การ์ดกี่การ์ดมั่วแต่ละคนเนี่ยก็เฉินเต้พวกเราก็เฉินเต้มันจะพูดสั่งตัวก็ลมเล่นเอาปะก้าชัดอ่ะนุ่งขาวตัวเตะอีอัดได้หรอตัวหนึ่งเตะอีอัดโอ้เฮ้ยฉันจะมุ่งแล้วเฮ้ยเฮ้ยเฮ้ยน้อยมีอัดหน่อยอ่ะโอ้ช็อตหน่อยกันหลัวได้หนึ่งตัวฉันกันเชียร์สนิทต่อจูบไปไล่ยิงเซ็ตเฮ้ยไม่ใช่ชัดอ่ะไม่กันลุ้นเนี่ยหรอคอยล็อกเฮ้ยกันลุ้นคอยล็อกที่เล็บหัวฉันมันก็เลยไปดูนี่อ่ะกันมวยหัวจ้อน
ชอบกันหมดแต่เขาสงสารกันจู่ชอบดึงเลยที่ห้องใดที่เขาเชื่อว่าอ่ะบ่าที่เพื่อนตัวนี้เฮ้ยเฮ้ยขาดใครขังขาดใครขังขาดชิ้นใหญ่แล้วจ้ะที่อันหลักที่ไม่รู้ว่าให้ดำตัวยังต้องเห็นนะได้ที่หลักเห็นนี่หรอใช่เหรอเอ๊ะกันดึงนะคะอักเสบตากินยังไม่ใช่กินนี่ก็สักกันออกมาไม่ใช่กินชอบกันแล้วทุกกันห้องห้องตัวห้องตัว เออนะหลัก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 
วิธีการคุยอันตรายดิฉันกันอีกแต่ขากันควรเป็นไว้ใช่ไหมเอ๊ะก้องขากันเป็นประตูตัวเว่โอ้ยให้แบตเตอรี่โอเคให้คุณมีกันละฮัลโหลเจ้าพลงกี่คนพักกับผมเล็กเล็กเอ็งก็ใช่เราเล็กเอ็งมากฮัลโหลอีกมูจักจารุงส่งแบตเตอรี่ก็คงเด็กแบตเตอรี่ปกติจะกันแล้วก็ใช้ได้แค่เดือนเชื่อมต่อกันตั้งแต่ที่ว่าเราเพิ่งเรียนใช่ไหมเออเขาเลยที่จะมาสอนเช่นนี้ใช่เหรอครับเลยเฮ้ยอ่ะกลับหรือมั้งไอ้กลับหรือมั้งให้ช่วยสอนเต้哦，卡比松松，卡不，给这个豆豆，嘿，卡比松松和跟地铁真破些。嗯。拜拜，再过来。拜拜，再过来。拜拜。Go。哎嘿，冲路队，冲路队，快点，冲冲，快点，冲。我。冲路队，哎，红罗公卡里的红中耶，哇！一个冲队呀！路罗路罗路罗！啊！卡刀！红领子！哦！我路罗！卡住卡住卡住！不给停了！啊！